హాయ్ ఆల్. ఏంటంటే చూసారా ఎన్ని సిరప్స్ ఇవన్నీ. ఇదేంటంటే మా బాబుకి అయితే చాలా కోల్డ్, ఈ పెద్ద బాబుకి చిన్న బాబుకి ఇద్దరికి కోల్డ్ కాఫ్. దాంతోడు నాకు కూడా అసలుకి చాలా కాఫ్ అండ్ కోల్డ్ అయింది, ఫీవర్ కూడా వచ్చింది. ఏంటంటే జస్ట్ దసరా పండుగ కోసం అని నేను వేరే ఊరు వెళ్ళాను అనమాట. అక్కడ వాటర్ అండ్ ఇవి వెదర్ చేంజ్ ఉండడం వల్ల అక్కడ చాలా కూల్ ఉంది. వెదర్ చేంజ్ అట్లా ఉండడం వల్ల మా పిల్లలకి నాకైతే చాలా హెల్తీగా ఉండేవాళ్ళం. అబ్బా చాలా జలుబు వచ్చేసింది. నేను చెప్పేది ఏంటంటే వీలైనంత వరకు చిన్నపిల్లలు ఉంటే ఇంట్లో జర్నీస్ అయితే అవాయిడ్ చేయండి. ఈ వాటర్ చేంజింగ్ జర్నీ వల్ల ఏంటంటే చాలా ఎఫెక్ట్ అవుతుంది హెల్త్. ఎక్కడ ఉన్న వాళ్ళు అక్కడ ఉండడమే మంచిది. ఏం ఫంక్షన్స్ అవన్నీ లైఫ్లో వస్తూనే ఉంటాయి, పోతూనే ఉంటాయి. బట్ హెల్త్ స్పాయిల్ అయితే మాత్రం, దట్టు మనం కూడా సిక్ అయితే మాత్రం మనకు తెలియదు ఏం లేదు. యాజ్ ఎ న్యూ మామ్స్ మనల్ని మనం ప్రొటెక్ట్ చేసుకోవడం చాలా ఇంపార్టెంట్ అనమాట ఈ టైంలో. ఇంకా ఏంటంటే ఈ మధ్య కోల్డ్ కాఫ్ సిరప్స్ మనకి చెప్తున్నారు కదా న్యూస్లో, వేయడం కూడా ఇన్ని అయితే మెడిసిన్స్ తీసుకున్నాను. బట్ నాకైతే కొంచెం చాలా భయం వేసింది మా పిల్లల విషయంలో. అమ్మో వేయాలా వద్దా అన్న డౌట్ తోటే కోల్డ్ సిరప్ నాజల్ డ్రాప్స్ అయితే వేసి పెట్టాను అనమాట. కొంచెం వేసాను సిరప్ అయితే. బట్ ఏంటంటే అంతదాకా తెచ్చుకోకుండా కొంచెం ఎట్లయినా ఒకవేళ ఒక ప్లేస్లో ఉంటే కోల్డ్ వస్తే పర్లేదు, కానీ ఇట్లా జర్నీ చేసి వాటర్ పడక మనం సిక్ అయ్యి పిల్లలు సిక్ అయ్యి అది ఎంత హెక్టిక్ ఉంటుందో తెలియని ఏం కాదు మనకి. సో ఏంటంటే ఇప్పుడు హెల్త్ అనేది ఈ సీజన్స్కి చాలా అదైపోతుంది అనమాట. ఏమంటారు అది అదే నేను చెప్పాలనుకుంటున్నాను. కొంచెం విక్స్ రాసి ఇట్లా క్యాప్ కట్టేసి బాబుకి పడుకోబెట్టాలని ట్రై చేస్తున్నాను. ఆడుకుంటున్నాడు అనమాట. అయితే ఇప్పుడు ఏంటంటే కొంచెం జాగ్రత్తగా ఉండండి, హెల్త్ స్పాయిల్ చేసుకోవద్దు అక్కడిక్కడ వెళ్ళి. అండ్ ఇంకొకటి ఏంటంటే మెయిన్గా ఈ దగ్గు సిరప్ అనేది, కోల్డ్ కాఫ్ అనేది కొంచెం జాగ్రత్తగా చూసి వేయండి. రాజస్థాన్, మధ్యప్రదేశ్ న్యూస్లో వస్తున్నాయి కదా, పిల్లలు చనిపోయారని చెప్పేసి. ఇంకా చాలా హెక్టిక్ అనిపిస్తుంది. సో ఈ టైంలో మన పిల్లల్ని మనం కొంచెం హోమ్ రెమెడీస్తో ఫాలో అయ్యి కొంచెం రెస్ట్ ఇస్తే వాళ్ళకి తగ్గిపోతుంది. ఓకే, థ్యాంక్ యూ.